โมงเกิ่งอะ เปิ้นฟังอะเจ้า แล้วแล้วกี่โมง สองคู่นะ มาแล้ว มาแล้วตะกี้เนี่ยเจ้า เออ ได้ฟังปอต๋ายละกั๋นเนาะ เจ้า ได้ฟังต๋ายละ โมทนาเน่อ เออ วันนี้ดีขนาด อาจ๋ารย์วรรณชัยนะนะ มีความฮู้ชนะกับเจ้า เปิ้นจะมากู้วันผัดสุดท้ายของเดือน เจ้า ทุกวันพฤหัสบดีสุดท้ายของเดือน เป๋นก๋ำลังใจ๋ทุกท่าน ตึงท่านพระครู นิคม ตึงท่านพระครูวรรณชัยนะเจ้า โมทนา สาธุ เจริญปอน สายตี้เก้า เจ้า ไหว้สาเจ้า จากตางใด อ๋อ อยู่เสาหินเจ้า บ้านเสาหิน เจ้า เสาหินนั้น ละปูนกา เสาหินฝางเจ้า โอ้ เสาหินฝาง เจ้า โอ้ โอ้ วันนี้ดีใจ๋เน่อ ลูกวัดมา มาจับ จับปอดี ท่านวรรณชัยเนี่ยเปิ้นเทศน์ปอดีอะเจ้า เออ เออ เกย อ๋อ ตี้เปิ้นว่าอัน เอาถุงเนี่ย ถุงเนี่ยจะเอาใส่อะหยัง ไอ้เนาะ เออ เออ จะใส่ของดีก็บ่ดีเนาะ มันก็ยัง ถุงนี่เปรียบเหมือนใจ๋เฮานั่นเนาะ เออ แม่นกา แม่นกา เนาะ เจ้า ของดีก็ว่าของฮ้าย ของสะอาดก็ของสกปรก แม่นกา ฟังกั๋นมาเมินละกา เจ้า ฟังแม่คืนเจ้าก็ฟังละ แล้วก็อันโทรบ่ใค่ตันเปิ้นนะ โยมอายุเต้าใด เดี๋ยวนี้กะเจ้า อายุ 72 เจ้า 72 อยู่เหรอ โอ้ เจ้า เจ้าก็อัน มาใค่หัน นี่นะ ใค่หันท่าน ใค่หัน ท่าน ก็วันตี้ 5 ใค่หัน ใค่หันกู้ต๋นกู้องค์ แล้วก็ วันตี้ 5 วันตี้ 5 นี่ อัน เปิ้นจะมาตี้วัด เออ วันตี้ 5 แม่น 5 บ่ายโมง เจ้า แล้วก็อัน เจ้าจะพยายามหื้อได้ไปหันนะ เพราะว่าวันนั้นเจ้าจำดาสลาก เออ ตั้งใจ๋เอากะ ก็ดาหื้อแล้วหมดกะ บ่ายโมงก่อนเหรอ วันตี้ 4 เฮาก็ดาไว้ อันตี้มันบ่บูดบ่เน่า เฮาก็ดาไว้ก่อน เจ้า เจ้า ห่อนึ่งห่อหยัง เฮาก็เนี่ยแม่เจ้า แล้วก็นึ่งแล้วไว้ แม่ตอนก็ปลดแล้วลูก เจ้า อันจะพยายามหื้อได้ไป พยายามเอา ไปหัน พยายามเอา สักกำเนาะ เออ จะไปฮ่วมสักกำเนาะ เออ มาเต๊อะเน่อ เจ้า ก็อัน น่าบุญนะเน่อ ตี้โทรได้ติดนี่นะ น่าบุญขนาดละ จื้อยายหยังแม่ จื้อแม่หยัง ยายเม็ดเจ้า หืม ยายเม็ด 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 เม็ดเดียวละ เออ เป๋นเม็ดเป๋นขีดเนี่ย เออ นะ เออ เม็ด เม็ดยากะ อ๋อ เป๋นเม็ดยากะ เจ้า อ๋อ ต๋ำนานมีกะ จื้อเม็ดนี่ กิ๋นยาเม็ดเดียวเมื่อย 3 วัน เปิ้นใส่มาอย่างอั้นน่ะเนาะ อ๋อ เจ้า หื้อก๋ำลังใจ๋นะเจ้า โมทนา เจ้า เป๋นเม็ดนี่ก็มีมาตราส่วนว่าเป๋นขีดนี่เหมือนกั๋นเหรอ ซื้อจิ๊นมาสักสามเม็ดอะเนี่ย เนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด แม่น้อยบ้านหม้อเจ้า บ้านหม้อไหน มีหลายหม้อ บ้านหม้อห้วยทรายสันก๋ำแปงเจ้า อ๋อ ห้วยทรายสันก๋ำแปง ได้ยินชัดก่อบ้านหม้อ ได้ยินชัดดีเจ้า ลูกวัดมาบ่ตันได้ฟัง นั่น เป๋นหยัง พระอาจ๋ารย์วรรณชัยเทศน์สักกำ เออ วันพัดหน้ากะ พัดหน้าก็ฟังเปิ้น บ่ตันได้ฟังท่านเทศน์สักกำ ลูกวัดมาเจ้า เออ เออ เป๋นหยัง แม่อายุเต้าใดนี่ แม่ได้อายุได้ 65 เจ้า จื้อแม่น้อยอีกอะ เจ้า แม่น้อย บ้านหม้อห้วยทรายสันก๋ำแปงเจ้า ดีแล้ว ฟังกั๋นไปตลอด เจ้า แม่เจ้า ฟังเป๋นประจ๋ำเจ้า แม่เจ้าจั่งฟังก่อ ตี 3 ตี 4 ซ้ำเตื้อก็ตันได้ฟัง ซ้ำเตื้อก็บ่ตันสักกำอะเจ้า เออ เป๋นหยัง ส่วนใหญ่ก็ฟังแม่แลงเนาะ บ่าย 3 เจ้า แม่แลงนี่บ่ขาดนะเจ้า โมทนาเน่อ ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่ฟ้องอะจ้ะ แม่ฟ้อง แม่ฟ้อง แจ้ห่มปู้นแน่ มาจะได้ แม่ฟ้อง มันสิโทรบ่ตันเปิ้น โทรบ่ตัน เจ้า ฟังตั้งกี่โมงแล้วแม่ฟ้อง โอ้ ฟังตั้งแต่อาจ๋ารย์วรรณชัยเทศน์เนี่ย เปิ้นเริ่มบรรยาย แม่ก็ฟังเนาะ เจ้า อันไปวัดก็เปิ้นแป๋งหนตางเนี่ย มันได้ไปปฏิบัติธรรมสักกำ ไป บ้าน เปิ้นรถเปิ้นมาแป๋งตาง อ๋อ แป๋งถนน ตุ๊เจ้า ตุ๊เจ้าเปิ้นโทรมาว่าหยังก่อนวันนี้ ตางมันบ่สะดวกเนาะ ปวดหัว ยินดีเน่อ เจ้า โม ทนา เอ้า สายสุดท้าย ได้โหล ก็เดี๋ยวจะพักก่อนเนาะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู อภิวัฒนาวิกรม จากตางใดหา โรงพยาบาลล้านนาเน่อ โรงพยาบาลล้านนา เฮาก็ใจ๊ตี้ใส่ตี้สะอาด เปื้อนน้อยเฮาก็ตึงเอามาซักเนาะท่านพระครู เอาซักเอา เอามาซัก เอามาฟอก อันคนใดใค่หันพระครูอภิวัฒนาวิกรมตี้ อันบางคนก็ฮ้องตุ๊ลุง ตุ๊ลุง นั่นน่ะ ไปผ่อหันเนาะเจ้า เนาะ วันตี้ 1 เปิ้นเป๋น วันตี้ 1 ก็ไปอยู่ โมทนา โมทนา เจ้า สาธุ เจ้า เอา ขออนุญาตพักสาย ถ้าสมมุติเนาะ อันนี้เกียมไว้ก่อนญาติโยมนะ เกียมในเรื่องของการโทรศัพท์ เดี๋ยวถ้าช่วงตี้สองเนี่ย ถ้าสมมุติว่าญาติโยมบ่มีกำถาม ก็ขอหื้อเป๋นกำอวยปอนก็แล้วกั๋น อวยปอนวันอายุวัฒนมงคล พระเดชพระคุณหลวงป้อ โยมจะอวยปอนอย่างใดก็ต๋าม ญาติโยมจะกึ๊ดเอาเนาะ ก็ในวาระโอกาสทำบุญอายุวัฒนมงคล 70 ปี๋ 50 พรรษา ก็ขออวยปอนหื้อพระเดชพระคุณหลวงป้อจงมีอายุมั่นยืนยาว เป๋นฮ่มโพธิ์ฮ่มไทรของพุทธศาสนิกชน เป๋นหลักชัยก๋านเผยแผ่พุทธศาสนา โดยเฮาตังหลายก็สามารถโทรศัพท์มาตั้งแต่เกิ่งชั่วโมงหลัง แล้วก็ตั้งแต่วันพูกไปตวย ญาติโยมก็สามารถโทรศัพท์มาทุกช่วงรายก๋าน ถือว่าเป๋นก๋านแสดงมุทิตาจิต ถึงแม้ว่าบางทีญาติโยมอาจจะบ่ได้ไป เฮาก็โทรศัพท์มา อันนี้ก็เป๋นก๋ำลังใจ๋อย่างนึ่งนะ บ่แน่พระเดชพระคุณหลวงป้ออาจจะฟังอยู่เอง เมื่อมีญาติโยมเขาโทรศัพท์เข้ามา พระเดชพระคุณหลวงป้อก็จะได้มีก๋ำลังใจ๋นะ ศรัทธาญาติโยมก็ได้ฟังรายก๋านธรรมะ ศรัทธาญาติโยมเขาก็กึ๊ดเถิงอะ ถ้ามีสถานีวิทยุก็ญาติโยมเขาก็ดักแซบ ต่างคนต่างอยู่ ตุ๊เจ้าก็วัดใผวัดมัน ศรัทธาก็บ้านใผบ้านมัน เฮาก็บ่ได้ไปกิ๋นไปตาน เฮาก็บ่ได้ฮู้หยังกั๋นนะ ต่างคนต่างอยู่ ตั๋ววิทยุนี่เป๋นตั๋วเชื่อม เมื่อเฮามีวิทยุ เฮาก็ต้องนึกเถิงในกุณของพระเดชพระคุณหลวงป้อเนาะ อันนี้ญาติโยมก็สามารถโทรศัพท์มา ช่วงแรกนี่มันเป๋นอย่าง 12 สาย อันนี้เป๋นกำถามตวย โทรก๋ำลังใจ๋ตวย ก็หื้อก๋ำลังใจ๋ผู้จัดรายก๋าน ก็หื้อกั๋นมาตลอดทุกรายก๋านตี้จัด แต่ว่าช่วงตั้งแต่วันนี้วันพูกวันฮือจ๋นเถิงวันตี้ 1 กันยาเนี่ย ถ้าว่าวางสายปุ๊บก็ ถ้าญาติโยมโทรติดก็อวยปอนเลย เสร็จแล้วเฮาก็ก้อยอู้กั๋นเรื่องอื่นต่อไปเนาะ ก็ 12 สาย สายแรกสันป่าตอง ถามว่าใส่ชุดอะหยังไป ก็คงจะเป๋นชุดขาวเนาะ วันตี้ 1 กันยาเนาะ ต้านอาจ๋ารย์เนาะ ครับ ชุดสุภาพ สุภาพ สากลโดย ครับ ดีโดย ชุดชนเผ่าก็ได้เนาะ ได้ ปี้น้องปากะญอ ถ้าอยู่ตางแม่วาง ครับ ก็นะ ลุกตางแม่วางเนาะ แม่วาง บ้านโฮ่งจะไป บ้านโฮ่งก็จะไปกั๋นนะ ครับ ไปก็ใส่ชุดชนเผ่า จำตองได้หมดเนาะ ครับ ก็ซ้ำดีหลากหลายดี หลากหลายดี ประจ๋ำเผ่าใผเผ่ามัน แม่น ชุดปื๊นเมือง ก็ใส่ชุดเมืองไปก็ได้ ครับ ชุดขาวไปก็ได้ สากล สากลเนาะ ครับ ดอยสะเก็ดแม่โป่ง สายตี้สาม อันนี้อยู่หางดงสันปูเลย มีกำถาม ครับ สายตี้สี่ หนองควายหางดง สายตี้ห้า เมืองฝางแม่มาว ครับ สายตี้หก อันนี้ห้วยโทก ห้วยโทก ห้วยโทก ป่าปู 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 บ้านโฮ่ง ครับ สายตี้เจ็ดนี่แม่ออน อยู่บ้านห้วยแก้ว ห้วยแก้ว อ๋อ อำเภอแม่ออนนะ อำเภอแม่ออนนะครับ แต่จื้อเปิ้นบ่ใจ้จื้อแม่ออนนะ อำเภอแม่ออน อำเภอแม่ออนเนาะ สายตี้แปด เกตการามแม่จันติ๊บ แม่จันติ๊บ สายตี้เก้า อยู่เสาหินเมืองฝาง ผมก็นึกว่าเสาหินศรีบัวบาน เสาหินตี้แม่สะเรียงก็มี มีว่ะ มีครับ อ๋อ ชายแดนครับ เป๋นชายแดน บ้านเสาหินนี่นะ ครับผม เสาหินก็มี เป๋นชายแดนของ ครับ ระหว่างพม่ากับประเทศไทย อ๋อ ตี้อำเภอแม่สะเรียงครับ ครับ บ้านเสาหิน เสาหิน ตี้อันเนี่ย ตี้อัน เป๋นตำบลเลย โคตรเอกไปบวชอะ อ๋อ ตี้นี่ครับ อันเนี้ยกะตี้เนี่ยกะตี้ขุนถ้ำนางนอนเนี่ยกะ ขุนถ้ำนางนอน ตี้ นี่กะ นี่อันเนี้ยกะ อ๋อ นี่นะ เอา ตี้บ้านเสาหินเนี่ย บ้านเสาหินนี่นะ ศรีบัวบานเนี่ย เอา นั่นน่ะ ตะปูนเนี่ย เนี่ย ตี้โคตรเอกไปบวชเนี่ย บ้านเสาหิน นี่นะ โอ้ ครับ อันนี้แต่ว่ามีเหมือนฝางเปิ้นโทรมา อ๋อ ฝางนะครับเนาะ ครับ จื้อแม่เม็ด แม่เม็ด แม่เม็ด ยาเป๋นเม็ด ยาเป๋นเม็ด เนี่ย เป๋นเม็ดนะ อายุ 72 ครับ สายต่อไปก็อันนี้อยู่บ้านหม้อ บ้านหม้อนี่จื้อแม่น้อย บ้านหม้อห้วยทราย สันกำแปง สันกำแปง หม้อมีหลายตี้นะครับ บ้านหม้อ อายุ 65 แล้วก็แถมสายนึ่งก็แม่ฟอง อ๋อ แม่ฟองนี่อยู่แจ้ห่ม แจ้ห่ม ครับ โทรมาบ่อยนะนี่ ครับ โทรมา โทรมาติดตลอด เกือบทุกรายการก็ ครับ แม่ก็เป๋นหน้าบุญเนาะ หน้าบุญครับ ฟังวิทยุได้เกือบกู้สถานี ได้กู้สถานี เป๋นบุญของเปิ้นเนาะ แม่เจ้าก็ได้ยิน นั่น ขวายมาก็ได้ยิน บ่ายมาก็ฟัง บ่ายก็แล้วฟัง มาค่ำก็ฟัง มาฟัง ส่งจ๋นเข้านอนเบิดอะ แม่ ตั้งแต่ตื่นจ๋นเข้านอนอะเนาะ โอ้ มี สุดท้ายนี่ก็โรงพยาบาลรานา เจียงใหม่ ครับ มีคำถามคล้ายกั๋นอยู่สองคำถาม ก็มีตี้หางดง แล้วก็มีตี้แม่ออนเนี่ย กรณีวันศีลนี่แล้วเฮาบ่ได้ไปวัดด้วยเหตุหลายอย่าง ครับ หมอนัดพ่อง สายนั้นตะกี้นี่หมอนัด หมอนัดนะครับเนาะ สายเด็ก สายแหมสายนึ่งก็ด้วยเหตุบางสิ่งบางอย่างไป ครับ บ่ได้พ่องหยังพ่อง ก็เลย ตังพ่องนี่นะครับ เนาะ ฝากเขาไป ฝากเขาไป เกียมไว้แล้วเนี่ย ครับ ครัวกิ๋นครัวตาน อันนี้ก็เกียมกั๋นเตศน์กั๋นหยังไว้แล้ว บ่ได้ไปสักกำด้วยเหตุสุดวิสัย ครับ กรณีเฮาฝากเปิ้นไปเนี่ย โยมก็ถามว่าจะได้บุญได้กุศลอะหยังก่อฮะ วะ เอ้า ได้ นิมนต์ครับ ได้ครับอาจ๋ารย์ ท่านพระครูได้ ครับ ตั้งแต่บุพเจตนาเบื้องต้นแล้ว ตั้งแต่ให้ ตั้งแต่เตรียมข้าวเตรียมของนะ ตั้งแต่ดาข้าวดาของละ อันนี้บุพเจตนา จิตมันเกิดขึ้นแล้วเนาะ ครับ จิตมันตั้งขึ้น อย่างคำว่าก้าวแรกของถนนตี้เฮาจะก้าวไป ครับ ถ้าถูกต้องแล้ว จุดหมายปลายทางนี้ถึงแน่นอน อ๋อ ครับ ถึงแน่นอนเหมือนกั๋น ครับ ถึง อย่างมะตอมเนี่ย ถ้ามันผิดไปเม็ดนึ่งมันก็บ่ถูกละ ครับ อย่างฝากคนไป ถ้าเปิ้นว่าไปตี้วัดมันก็ได้แน่นอนละ แต่ถ้าฝากคนไป เปิ้นไปตางอื่นเสีย ก็บ่ได้ บ่ได้ บ่ได้ ของไปบ่ถึง แต่ว่าจิตคนตี้ตั้งไว้ได้แล้ว แต่คนตี้เอาไปกิ๋นข้างตางแหกคนนั้นได้สิ่งตี้บ่ดีไปเสีย ครับ ได้กิ๋นของนั่นเลย มีคนถามมาวันนั้น โทรถามมา ท่านอาจ๋ารย์ ข้าเจ้าฝากของไปตานไปนะ แต่บ่ถึงสักกำ ครับ ข้าเจ้าจะได้บุญก่อ นั่น ครับ มีคำถามเข้ามาแบบนี้ ถ้าเกิดเหตุการณ์แบบนี้ขึ้นมา ครับ สถานการณ์แบบนี้ คนฝากได้บุญก่อ คนฝากได้บุญก่อครับ ท่านอาจ๋ารย์ ข้าเจ้ากับแฟนกับผัวเนี่ยฝากของไป แต่ปรากฏว่าของนั้นบ่ถึง บ่ถึงสักกำ เพราะว่าข้าเจ้าไปบ่ได้ น้ำท่วมถนนนี่ แต่เปิ้นไปเฮือข้ามไป อ๋อ แต่ว่าไปบ่ถึง ครับ ฮู้ข่าวว่าไปบ่ถึงสักกำ แล้วเนี่ยใดอะ บอก แกบ่บอกว่า บ่บอกแล้วเนาะว่าของนั้นไปจะได้ บ่ต้องบอกก็ได้ บอก แล้วเปิ้นถามว่า ข้าเจ้าเขาจะได้บุญว่าท่าน บอกว่าได้เต็มเปล่าแล้ว ครับ ได้ตั้งแต่ขึ้นแล้ว ได้ตั้งแต่ตั้งใจ๋แล้ว ดาแล้ว เฮาว่าลงไปแล้วฮับของ คนตี้ฮับของช่วงไปเนี่ย เฮาได้ตั้งแต่ต้น ตั้งแต่เริ่มดาข้าวดาของ ตั้งแต่กึ๊ดขึ้นแล้ว บอกว่าโยม ของน่าจะถึงบ่ถึงแหมส่วนนึ่ง ครับ แต่ใจ๋เฮาเป๋นบุญกุศลตั้งแต่เกิดขึ้นแล้ว เมื่อโยมฮู้ว่าบ่ถึง แต่โยมจะต้องทำใจ๋ดีๆ ไว้ ดูแลจิตใจ๋หื้อมั่นคงกับสิ่งตี้หื้อตานไปแล้ว ครับ ครับ อย่างกรณีอย่างของโยมนี่ก็ฝากคนฮู้จักก็คงถึงหมดแหละ ถึงหมดแล้ว ก็ไว้ใจ๋อะ ไว้ใจ๋ ถึงฝากอะ ครับ ถึงแน่นอนแล้ว คนนี้เน่ออะ ครับ เออ นี่มันเป๋นหยัง เอาไปหื้อ แม้วันนั้น วันติ๊ดก็เตศน์ไปเรื่องนึ่ง ครับ เรื่องอันสกิตาเทพธิดาเปิ้น อ๋อ เกิดในสมัยพุทธกาลนี่ ครับ แล้วก็ไปบ่ถึงสักกำ ดอกบัวขมวันนั้น อู้เรื่องดอกบัวขม ไปบ่ถึง ถึงระหว่างตาง ไปต๋ายก๋างตาง เออ งัวขวิดเหีย เออ ของบ่ถึงเนี่ย ใจ๋ไปขึ้นสวรรค์จั๊นฟ้าปู๊นแล้ว อ๋อ นี่ต้องอยู่ตี้เจตนา เจตนาเกิดขึ้น อันนี้ไปบ่ถึงเนี่ย สมัยพุทธกาล สาธุ ครับ เป๋นหยังโยมสบายใจ๋เนาะ สบายใจ๋ได้ ก็ส่วนใหญ่ก็คงจะเป๋นคำถามแบบทำนองเนี้ยครับ ทำนองเนี้ยครับ ทำนองนี้ แม่น เป๋นส่วนใหญ่ เป๋นส่วนใหญ่ เพราะว่าความสบายใจ๋ สงสัย ความสบายใจ๋เนาะ ความบ่ แม่น แล้วใจ๋เปิ้น แล้วใจ๋เปิ้น ถ้าได้ถามได้ฟังแล้วก็แล้วใจ๋ โล่งอะ โล่ง เอ้า ศรัทธาญาติโยมมีแถมช่วงนึ่งก็เข้ามา ต๋อนนี้เวลา 4 โมงกับ 43 นาที อยู่ตวยกั๋นแถม 17 นาที 17 นาที ญาติโยมโทรศัพท์เข้ามาได้ตี้เบอร์ 0998366322 เอ้า ช่วงตี้สองนี้ก็โทรมาปุ๊บสายไหนโทรติดก็เป๋นก๋านอวยพร อวยพร เสียก่อน ไปเลย เอาอวยพร แล้วก็จะถามคำถามก้า จะหื้อก๋ำลังใจ๋อาตมาเขาก้าจะได้ก็ส่งก๋ำลังใจ๋ไป บนวัดพระธาตุเจ้าดอยสุเทพ ดอยสุเทพเนาะ เนาะ หื้อกำลังใจ๋กับพระเดชพระคุณหลวงป้อ พระธรรมเสนาบดี อันนี้ก็ถือว่าเป๋นสิ่งตี้ดีตี้สุดแล้วนะ ดีตี้สุดแล้วครับ ศรัทธาญาติโยม อ้าว ฮับสาย เจริญปอน นมัสการเจ้า ท่านพระครูอวิวัฒน์นิกรม อ้าว แห่งปากแปงเจริญ จากตางใด จากหลังกาดแม่สาวเจ้า อ๋อ หลังกาดเมืองฝาง แม่อายปู้นเนาะ แม่อายเจ้า แม่อายว่าจะใด เมื่อคืนน่ะ ตี้เปิ้นเทศน์ธรรม หรือว่ามีตั้งสามต๋นสามองค์น่ะ 052101084 น่ะ โทรมาใดก็คืนใดก็ตึงบ่ได้ นะเจ้า คนมันหลายแม่ มันเบอร์เดียวแล้วคนโทรตึงเมืองมันก็เสี่ยงเอา มันก็ต้องลุ้น เสี่ยงขนาดนั้น มันตึงบ่ติด ก็นั่นน่ะ มันมีเก้าตั๋วกะว่าใหญ่ ก็เก้าตั๋วนั่นกะ ต๋ามเบอร์ตี้เปิ้นบอกนั่นกะ อันนั้นเป๋นเบอร์บ้าน เบอร์บ้านก็ต้องมีเก้าตั๋ว เออ ถ้าอันรายการอื่นนี่เสี่ยงอย่างใดเปิ้นก็ตึงติดอยู่นะ ก็เจ้า คนอื่นยังติดเหรอ ก็คนอื่นก็เปิ้นก็ยังติด ก็นั่นน่ะกะ มันก็แล้วแต่ใผแต่มัน ใผโจคใผบุญมัน ใผโตติดก็ติดไปอะกะ มันสุนะสุนัน ก็ตึงติด มันมีแผว แต่ว่าเสี่ยงใจ๋ เดี๋ยวจะไปเสี่ยงใจ๋เตื้อ มันมีแผวเวียงป่าเป้าปู้น มีแผวเมืองน่านปู้น มันจะมีก้าเฮาหรอ คนก็โทรอดๆ นะกะ แล้วแต่โจคแต่ดวง คืนใดก็ได้ มันตึงบ่ติด โมทนาเน่อ โมทนาเน่อ เจ้า สาธุ เอา ฮับสายต่อไป จะไปจ่ม จะไปจ่ม ตั้งใจ๋เอา ตั้งใจ๋เอา เจริญปอน เจ้า ไหว้สาเจ้า เอา ว่ามาก่อน ฟังตึงวันตี้เจ้า มาตึงห้วยยาบวันตี้ ห้วยยาบ เอา อวยปอนหื้อหลวงป้อก่อน โอ้โห เสียดาย เจ้าไปอันนี้หลานฮ้อง อย่าไปฟั่งห้ำหยังเตื้อ อีแม่ อวยปอนหื้อหลวงป้อก่อน ต๋ามหลักเก๋ณฑ์ เอาฟั่งฮ้อนเตื้อ เอากำปอนนี่ก่อน อ๋อ เจ้า ขอหื้อต้านตึงสองต๋นสององค์ เออ นั่น จบข่าว อวยปอนหื้อหลวงป้อแม่ โยมไปม่วนๆ เจ้า มันม่วนล่ำ แม่เอ๋ย แม่ฟังเฮาอะ ตะกี้อะ ตะกี้มันได้ฟังอะ ถ้ามันได้ฟัง เอาก็บ่ตันได้ฟัง เออ ไง นั่น บ่ได้ฟังก็ขอหื้อโทร ไปอัน หลานฮ้องไปหา ใช่ ได้ฟัง ไปหรอก ได้ฟัง ออกซิเจนไปห่อโทร เดี๋ยว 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 ออกซิเจนเนาะ แม่ ฟัง ฟัง ฟังก่อน ฟังก่อน เออ ฟังเดี๋ยวก่อนนะ โละๆ ตันได้ฟังสักกำอะ แม่เนี่ยอู้โละๆ อะ บ่ฟังเฮาอะ ยังก่อน เดี๋ยวฟังเฮาอธิบายก่อนนะ เจ้า เจ้า อีแม่ฟังเฮาอธิบายก่อนตะกี้อะ ใจ้หื้ออวยปอน เออ อันก็เป๋นหยัง เอาลาก่อน เออ ขอหื้อได้โทรเป๋นกิ๋นน่ะ เฮาต้องฟังเหียก่อนกะ ต้องฟังก่อน ใจ้ว่าขอหื้อได้โทรติดแล้วก็ อะหยังก็บ่ฮู้ อันนี้ก็เลยบ่มีความเข้าใจ๋กั๋น บ่เข้าใจ๋ ตี้บอกว่าอวยปอนนี่หมายถึงว่า ตี้ย้อนเฮาได้ยินวิทยุนี่ก็เพราะว่ามีหลวงป้อ หลวงป้อ ถ้าเปิ้นบ่มีแนวคิดตั้งสถานี เฮาก็บ่ได้ยินวิทยุ บ่ได้ฟังธรรมะน่ะ แม่น ได้ฟัง ตุ๊เจ้าก็บ่ได้มาอู้ แล้วเฮาจะสรรหากำปอน หรือว่ากำหื้อกำลังใจ๋หื้อหลวงป้อจะได้ เออ บ่ใจ้หื้อกำลังใจ๋อาตมา อาตมาเขาตึงได้ตึงวันอยู่แล้ว อันนี้เฉพาะนี่บ่ได้ 3-4 วันเนี่ย แม่น ก่อนตี้จะมีสืบจะต๋าเนี่ย เอ๊ะ บ่เข้าใจ๋ ไปห้ำอยู่ติ๊กๆ อะ เจริญปอน เอ้า จะมีสักกี่สายเข้าใจ๋ เอ้า เจริญปอน ไหว้สาเจ้า อุ๊ย ติดแล้ว ติดแล้วว่ามาเลย ต๋ามหลักเก๋ณฑ์ อันนี้ขอโทรจากบ้านป่าตาดหางดงพอดี ท่าน ป่าตาด เอาว่ามา ต๋ามหลักเก๋ณฑ์ ขออวยพรหื้อต้าน หลวงป้อ พระครูเปิ้นอายุมั่นยืนยาวเนาะ แก้วเจ้าคุ้มครองเปิ้นตวยเนาะ เปิ้นอยู่เมินๆ เป๋นร่มโพธิ์ร่มไทร มีเจ้าศรัทธาไปเมินๆ เนาะ อายุเปิ้นก็ตึงยืนนั่นล่ะเนาะ 70 ละเนาะ เนาะ 70 ถ้าเปิ้นได้อยู่นะ ถ้าเปิ้นได้อยู่ไปแถมสัก 50 กว่าปี๋แล้วล่ะ เออ 120 120 เหมือนกั๋น น่า 120 120 นะ ส เจ้า เออ เอี้ยะ หยังเอี้ยะ หยังเอี้ยะ เจ้า เอี้ยะ อีกา เจ้า ไหว้สาเจ้า ก็เปิ้นอยู่วัดพระธาตุดอยสุเทพ แม่ก็ฮ่ำ เอากึ๊ดกำก่ะ กึ๊ดกำปอน ขอบุญญาบารมีพระบรมธาตุเจ้า ครูบาเจ้าศรีวิชัยตี้แป๋งตางขึ้นดอยสุเทพ ก็ฮ่ำไปอย่างเงี้ย อย่างเอี้ยะ อย่างเอี้ยะ เออ เอาฮ่ำมา เอา เอามา เจริญปอน เสียงเบาไปน่ะ เออ เอา กดมา มาใหม่ เจริญปอน เจ้า ขอหื้อ อัน หลวงป้อ หลวงป้อมีอายุมั่นยืนยาวเน่อ หลวงป้อหยัง หลวงป้อคนเสนาบดีเจ้า เออ อันกะ เสนาบดี เออ ถ้าเฮา เป๋นร่มโพธิ์ร่มไทรศาสนา ไปเมินๆ เน่อ ถ้าเฮาจ๋ำจื้อเปิ้นยาวเป๋นนั้น สมณศักดิ์บ่ได้ เฮาก็ขอหลวงป้อดอยสุเทพ เอกตึงเป๋นตี้ฮู้กั๋นน่ะ เจ้า เจ้า ฟังตึงวันน่ะเจ้า เอาลองว่าแม่ฟังมากี่ปี๋ละ เอา ไอ้แม่ฟังมากี่ปี๋ละ เจ้า ไอ้แม่ฟังมากี่ปี๋ ฮะ เออ ฮะ ฮะ บ่ฟังไปเมาฟังวิทยุอะ ฟังโทรศัพท์นี่กะ บ่ได้ฟังเจ้า ฟังภาพเนี่ยเจ้า เฮาถามว่าไอ้แม่ฟัง 96 มากี่ปี๋แล้ว โอ้ ตั้งเมินละ หลายปี๋ละ แต่จ๋ำบ่ได้ละ เออ เมินละ ฟังมาเมินแล้ว อันนี้ ตี้เฮาได้ฟังวิทยุนี่ก็ย้อนใผอะ ย้อนหลวงป้อเสนาบดี เออ เนี่ยเจ้า นั่นกะ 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 เออ นั่นกะ อันเนี้ย อันเนี้ย ทุกองค์ ทุกต๋นทุกองค์อะ นั่นกะ เสนาบดีเนี่ยเปิ้นหนีเนาะ เปิ้นหนี เปิ้นบ่หนี มันหนียิ่งใหญ่ เปิ้น เออ ส่งเสริม ว่าพดๆ กะ เออ ส่งเสริมพระพุทธศาสนาเนาะ เนี่ย สรรหา ผู้องค์มาเผยแผ่เนาะ เผยแผ่ธรรมะเนาะ เออ ดีแล้ว โมทนาเน่อ เจ้า โยมจะต้อง เจ้า เรียบเรียงประดิษฐ์ประดอย เรียบเรียงกำอู้เหียก่อน นะ แต่คนเฒ่าก็กั้งเนาะ กั้ง โทรมาติดก็กั้ง เออ โยมตั้งใจ๋ดีๆ เน่อ อันนี้เฮาซ้อมก่อนนะ ตั้งวันพูกไปก็ต้องโทรมานะ โทรมา เจริญปอน ไหว้สาครับ ท่านพระครูครับ อ้าว ต๋ามหลักเกณฑ์ เอาว่ามา ขอหื้อพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี จงมีอายุ อยู่กับกู้กับพระศาสนาเมินๆ ครับ ซึ่งวันนี้ถ้ามีหลวงพ่อท่านจะตั้งสถานีวิทยุก็คงบ่มี ก็คงบ่มีวันนี้ตี้เฮาได้ฟังกั๋น ป้ออุ๊ยแม่อุ๊ยตี้ได้ฟังกั๋นกู้ๆ กู้คนนะครับ ขอหื้อหลวงพ่อพระธรรมเสนาบดีจงมีอายุมั่นยืนยาว อยู่กู้กับพระศาสนา ไป 120 ปี๋นะครับ เออ อ้าว สาธุเน่อ ครับ สายต่อไป เอาอันจะสรรหาดู เออ ว่าประโยคไหนจะจับใจ๋เนาะ แม่น แม่น เจริญปอน ไหว้สาเจ้า ท่านพระครู นี่โทรมาจากดอยสะเก็ดนะเจ้า เอาดอยสะเก็ดลองว่ามาลอ โยมแม่ขออวยพรหื้อท่านหลวงพ่อเสธรรมบดี วัดดอยสุเทพ เสธรรมบดี พระศาสนาสัก 120 เออ เออ นะเจ้า อ๋อ แม่ฟัง แม่เขา เออ แม่เขานี่เกยขึ้นไปดอยสุเทพทุกปี๋ ทุกวันตี้ 30 เมษาของเดือนวันมาฆะนะเจ้า ไปอัน ไปเดินเตียวขึ้นดอยเนาะ แต่เดี๋ยวนี้เดินบ่ไหวแล้ว อายุ บ้าน 79 ก่อนๆ นั่นน่ะ ก่อนๆ นั่นเนาะ แต่ก่อนนี่ไปเดิน เมื่อสมัยอายุ 55 นะเจ้า แล้วไปเอาหยัง 30 เมษา ไปเอาหยัง เอาไปตี้งานของครูบา เออ ตี้เปิ้นนั่น ลงจอบแรกนะ ตี้เปิ้นลงจอบแรกนะเจ้า แล้วก็วันตี้วันมาฆะ แล้วก็ไปฟังธรรมตลอดคืน แล้วไปใส่บาตรตอนเจ๊า เอ๊ะจ้ะ อ้าว เออ ลองอวยปอนเลย เจ้า อวยปอนเลย นี่ก็ความจริงก็วันตี้ 1 นี่ก็อยากไปไหว้ไปสาหลวงพ่อเนาะ เกยหันตั๋วเปิ้นละ ได้ไหว้ได้สาเปิ้นละ ได้อู้ได้ถามเปิ้นละเจ้า แต่ว่าขอหื้อหลวงพ่ออยู่โดยพระพุทธศาสนาไปนานๆ 120 พรรษาเจ้า เออ ก็อู้หื้อปี้น้องศรัทธาจาวบ้าน หื้อคนตังหลวงตังหลายได้ยินตวยนะกะ เจ้า เพราะวันงานนี่มันเฮาบ่ได้กำไมค์โล อันนี้เฮา แม่ก็อู้ แม่ได้ยินทั่วไปเนี่ย ทั่วไปนะ เจ้า วันงานนี่ต่างคนต่างอยู่อะ วันตี้ 1 แม่เขาก็จะไปเจ้า นะ แม่อู้แถม โยมแม่ โยมแม่ตังดอยสะเก็ดนี่นะเจ้า ไหว้สาเจ้า เออ โยมต้องคิดว่าวันงานนี่แม่เขาก็ไป แต่ไปนี่ไมค์อยู่ตี้พิธีกรบุโร แม่บ่ได้อวยพร แต่แน่ แม่ก็บ่ได้อวยพรน่ะ อวยพร ต่างคนก็หัน ก็หันนะ ก็แต่เฮาจะไปอู้ก็อินดูหลวงพ่อแขกก็หลายอะ แม่ เฮาจะมีวิธีใด เฮาก็มีสื่อวิทยุ เฮาก็ใจ๊เนี่ยกะ ใจ๊ช่องทางตั๋วเนี่ยกะ เนาะ ศรัทธาญาติโยม เอา เหลือแถม 7 นาที เจริญปอน กราบไหว้สาเจ้า แนะนำตั๋วจากไหน ขออวยพรพ่อ พ่อหลวงพ่อ พระธรรมเสนามดี อยู่ตี้วัดพระธาตุดอยสุเทพ อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรหื้อพระพุทธศาสนาของญาติโยมไปเจื้อๆ ใจ๊ๆ อย่างพระครูอภิวัฒนนิคมว่านั่นนะ ขอเป๋นก๋ำลังใจ๋ไป 120 ขวบเข้าวัสสานะเจ้า เป๋นก๋ำลังใจ๋ หื้อเจ้า สาธุ โรงบาลล้านนาเนาะ เจ้า ทีนี้วิธีก๋านหื้อมันนึ่งตี้เพิ่มเติมเข้ามาคือว่า ถ้าฮับสายปุ๊บนะ ญาติโยมต้องแนะนำเหียก่อน จากดอยสะเก็ดเน่อเจ้า เนี่ย จากแม่แตงเน่อครับ จากแม่ริมเน่อเจ้า แล้วก็ว่าเลย อี้นะ เอาอวยพร นะ อวยพรเลย สายต่อไป เจริญปอน เอาไหว้สาครับ จากตางใด จากหนองสีแจ้งครับ อ้าว ว่าไปเลย อวยพรเน่อ พระเจ้าคุณพระธรรมเสนาบดีนะครับ ตี้ครบรอบอายุของเปิ้นนี่ เออ เปิ้นเป๋นร่มโพธิ์ร่มไทรของจาวพุทธเฮาอยู่ตลอดเวลานะครับ เป๋นเวลายาวนานนะครับ อันนี้ตั๋วแทนตี้ไหน หนองสีแจ้งครับ ว่าเต็มๆ หนองสีแจ้งครับ คือเปิ้น เออ เป๋นร่มโพธิ์ร่มไทรของ โยมต้องว่าเต็มๆ กะ ครับ หนองสีแจ้ง อำเภอสารภี หยังก็ว่าเต็มๆ หนองสีแจ้ง อำเภอสารภี เออ ตำบลหนองแปกครับ เออ อี้กา ครับ ขออวยพรหื้อต้านเป๋นร่มโพธิ์ร่มไทรนานๆ นะครับ ต้องว่าเต็มๆ เน่อโยมเน่อ บ้านเปิ้นจะได้ฮู้ตวย บ้านตำบลคนตี้ฟังเปิ้นฮู้ตวยเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้าโทรมาจากละปูนเจ้า นี่ก็กว้างล้ำ เจ้า ตำบลมะเขือแจ้ จังหวัดละปูนเจ้า เออ ละปูนมะเขือแจ้ เอ้า ว่าเลย เจ้าก็ขออวยพรหื้อต้านธรรมเสนาบดี มีอายุมั่นขวัญยืน คุณพระธาตุเจ้าดอยสุเทพ พระธาตุเจ้าดอยสะหม้อ พระธาตุเจ้าหริภุญชัย คุณครูบาเจ้าศรีวิชัย ปกปักรักษา ปกโฮมก้ำจู หื้อเปิ้นได้อยู่ไปเมินๆ นะเจ้า เออ เยียะกา ชัดเจนดีเนาะ เจ้า แม่ฟัง 96 มากี่ปี๋แล้ว ฟังมาเมินแล้ว โทรบ่ตัน เมินนี่คือนับได้ก่อกี่ปี๋ประมาณ หลายปี๋แล้วค่ะ แม่ฟังมาแล้วมันจ๋ำบ่ได้แล้ว เออ เออ ฟังตั้งเมื่อเปิ้นเปิดใหม่ๆ แล้วก้า เจ้า เดี๋ยวแม่ก็ไปไหนบ่ได้ เดินบ่ได้ อยู่บ้านในบ้านเนี่ยเจ้า ถ้ามีวิทยุก็ดักแซบอะเนาะ ถ้ามีวิทยุก็บ่ได้ฟังอะ วัดก็ไปก็บ่ได้เจ้า เออ วัดก็ไปบ่ได้ ธรรมะก็บ่ได้ฟัง ตา จิตใจ๋ก็ เป๋นคนไปตลอดเจ้า ใจ๋ก็หดหู่ไปติ๊กๆ อะเนาะ เจ้า อยู่แบบเหี่ยวเฉา วันศีลนี่ก็ ตาไปวัด แต่ก็ยายก็เป๋นคนห้างโพอย่างนั้นก็ อ๋อ เอายกใส่หัวสัจจะอธิษฐาน เออ จะไปหาเจ้า สาธุเน่อ เจ้า อ้าว แถมได้สักสามสายเนาะ อาจ๋ารย์เนาะ เดี๋ยวจะได้ต้านอาจ๋ารย์เปิ้นสรุป เจริญปอน ต๋ามเงื่อนไขเน่อ สาธุเจ้า เอา รายงานตั๋วมา เจ้า เอาครบๆ ก่ะ รายงานครบๆ โยมแม่ปานีบ้านหนองแท่นเจ้า สันป่าตองเจ้า เอาว่าไปเลย ขออำนาจคุณพระศรีรัตนตรัย ครูบาเจ้าศรีวิชัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ได้โปรดแผ่เมตตาบุญบารมี หื้อท่านพระธรรมเสนาบดีจงมีความสุข มีสุขภาพดีตลอดไปเจ้า เออ เอา สาธุ สาธุ เจ้า โยมจะเท้าความหื้อสักหน่อยก็ได้เหรอ เนื่องในโอกาสครบรอบวันทำบุญอายุวัฒนมงคลหลวงป้อนะ ในฐานะคณะศรัทธาข้าเจ้าบ้านเนี่ย ข้าเจ้าบ้านต๋ำบล อำเภอ จังหวัด ในนาม ผู้ฟัง แล้วก็ฮ่ำไปเนาะ ฮ่ำไป เอ้า จบตวยอี้ก่อนเนาะ อันนี้บอกแนวเหอะ ครับ อาจ๋ารย์จะบอกแนวจะได้ลวด อาจ๋ารย์ลวด ลวดลา เป๋นแนวตางหื้อญาติโยมลวดลากั๋นครับ นิมนต์ครับ ครับ ครับ อาจ๋ารย์ ท่านพระครู แล้วก็ศรัทธาสาธุชนท่านผู้ฟัง ในโอกาสนี้ ในโอกาสตี้ นะ วันเกิดหรือวันตี้วันเกิดของหลวงป้อ พระเดชพระคุณหลวงป้อท่านพระธรรมเสนาบดี หลวงป้อเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ท่านเจ้านั้นมีบารมีธรรมกว้างใหญ่ไพศาล นะ แผ่กว้างไปทั่วพื้นตี้ตี้เสียงนี้ไปถึงสถานีวิทยุ 96 นี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกคนทุกท่าน ได้ฟังธรรมะ ก็เพราะท่านเจ้าหลวงป้อมีเมตตาธรรมอันสูง หาประมาณบ่ได้ ใจ๊ระยะเวลาตลอดเวลาสร้างคนดีเกิดขึ้นบนผืนแผ่นดินล้านนา ตี้เสียงนี้ไปถึง ได้รับแสงธรรมจากครูบาอาจ๋ารย์เจ้าแต่ละต๋นแต่ละองค์มาออกอากาศ เพราะฉะนั้นในโอกาสนี้ครบรอบมาถึง วาระมาถึง มาเติง จูจอดรอบถึงอายุหลวงป้อท่านเจ้า พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี หลวงป้อเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ด้วยบารมีธรรมของท่านนั้น เมตตาไพศาลไปทั่วหล้า ขออำนาจคุณบารมีของพระรัตนตรัยเจ้า พร้อมทั้งบารมีพระธาตุเจ้าดอยสุเทพ อันเป๋นบารมีตี้ยิ่งใหญ่ไพศาล ขออำนาจของบารมีหลวงปู่ครูบาเจ้าศรีวิชัย บารมีล้นฟ้าทั่วแผ่นดินล้านนาตี้ฮู้จัก หล่อหลอมเป๋นพระบาปัจจัย คือหลวงป้อพระเดชพระคุณ พระธรรมเสนาบดีเจ้า เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ตี้อายุจะครบรอบมาถึงจูจอด 70 ปี๋นี้ ขอบุญกุศลตังหลาย ทำหื้อท่านเจ้า หลวงป้อท่านนั้นหื้อมีอายุมั่นยืนยาวไปตะหน้า เป๋นร่มโพธิ์ร่มไทร เป๋นตี้เปิ้งเป๋นนาถะของพุทธบริษัทตังหลาย ทั่วหล้า ตี้เสียงนี้ไปถึงกระจายไปทั่วไปนี้ ขอท่านเจ้าเป๋นร่มโพธิ์ร่มไทร เป๋นตี้โพธิ์ตี้ร่มใหญ่ไพศาลแผ่กว้าง มีบารมีกว้างใหญ่ไพศาลไปใจ๊ๆ ตะหน้า อายุท่านนั้นเล่าหื้อ 120 ขวบเข้าพรรษา มีอายุยืนยาวไปใจ๊ๆ ตะหน้า เป๋นแสงธรรม เป๋นแสงแก้ว หื้อแก่พุทธบริษัทตังหลาย ได้ผ่อตางกว้างไปตางไก๋ เพื่อจะข้ามวัฏฏะสงสารไปตะหน้า บุญกุศลเหล่านี้ขออายุหลวงป้อนั้นมั่นคงแข็งแรง มีสุขภาพพลานามัยดี สติปัญญาพรั่งพร้อมไปด้วยแสงธรรมของพระสัมมาสัมพุทธเจ้า บุญกุศลเหล่านี้หื้อไก๋เป๋นสะเปาคำหื้อแก่หลวงป้อ ได้ข้ามวัฏฏะสงสาร ไปสู่แดนนิพพานเจ้าในโคตรกาลตะหน้าปู๊น พร้อมกับท่านผู้ฟังสาธุชนทุกท่านทั่วหล้า ได้ฟังธรรมย้อนหลวงป้อท่านเจ้า มีบารมีแผ่กว้างไพศาลไปใจ๊ๆ ในโอกาสนี้ เกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ กับท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดป่าตังเจริญ ผู้อำนวยการสถานี 91.0 ได้ออกอากาศตี้ 96.0 โดยมีเมตตาธรรมของหลวงป้อท่านเจ้านั้น ในโอกาสนี้ก็ขอนำรายการนี้จากสาธุชนท่านผู้ฟังไปก่อน พร 10 ประการจงเกิดขึ้นหื้อเป๋นแก่หลวงป้อ อายุ วัณโณ สุขัง พลัง